วย สวย บรรยากาศหลังฝนตก สบายดี สบายดีจ้ะพี่น้อง สบายดีสุขุสุขคนครับ สวัสดีตอนบ่ายๆ พี่น้อง บรรยากาศหลังฝนตก จะมานอนตากลม มานั่งตากลมเล่นอยู่ฝั่งนี้พี่น้อง มา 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 ฝนฮักกะเซาตกเมื่อกี้พี่น้อง ตกแฮงๆ เดี๋ยวก็ตกไปนะ เห็นบ่ หมากขี้หินยังเปียก ยังเป็นสีเปียกอยู่ มานั่งเบิ่งธรรมชาติพี่น้องเอ้ย มีลมแหน่จักหน่อยอยู่ จักสิไปไส หมกหุ่ง หมกหุ่งสุกมากินกัน โอ้ แดงคักขนาดนะ ล่างก็ ปลามักๆ กินได้นี่นะ ถิ่มลงให้ปลานะ ญาติกัน ปุ๊บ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 ปั๊บปั๊บ พี่น้อง มันเหลื่อมเนาะ เห็นอยู่พี่น้อง มันเหลื่อมบ่ เหลื่อมบ่ บรรยากาศ ปลากะลอยหลิ้นอยู่ มีปลาสามตัวพี่น้อง มันก็บ่ได้เหลื่อมเนาะ เมื่อกี้จอมันนี่ซื่อๆ บรรยากาศดีๆ เลย กินหมากหุ่งนำกันเด้อ กินข้าวแล้วสิมากินหมากหุ่ง กินข้าวก็กินกับขนม กินข้าวกับขนมอิ่มดีกันแล้วมื้อนี้ก็ เพราะว่าเพื่อนน่าสิกินข้าวเช้าแล้วจนเที่ยง กินข้าวกับขนมอิ่มดี อิ่มดี มีในปะเนาะ ว้าว ได้กินตลอดเด้หมากหุ่งนะ มันอันนี้ มันสุก มันเริ่มสุกแล้ว กินซุมื้อ บ่ได้มีเม็ดเด้พี่น้อง บางเนี่ย บ่มีเม็ด บ่มีในเลย มีอยู่สามใน มันบ่ให้ได้พันมันเลยวะ มีอยู่สามสี่ใน ในตัวแม่ เอามันออก มากินมะกอนำกันเด้อพี่น้องจ๋า มันหวานนะ ข้างหลังน้ำตก ฟังเสียงน้ำตกพี่น้อง จักสิเฮ็ดหยังพี่น้อง ค้าขาย เป็นหวานเนี่ยพอกิน อันนี้ต่อยมาจากต้นใหม่ๆเลยเด้ ปลาก็มักกินนะ ปลาก็มักกิน ปลา เราถิ่มลงไปปลาก็ญาติกัน มันจะปลากินพืชเนาะ ต้นไม้ใหญ่แล้ววิวก็งามพี่น้อง ปลา พี่น้องจ๋า สิฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้อง แต่ละมื้อก็ชิวๆอยู่ ก็กอกแกะๆอยู่แถวเฮือนแถวซานนี่แหละจ้า จักสิเฮ็ดหยัง อยากได้ทุนมาเปิดร้านอาหาร กู้ธนาคารบ่ นี่บรรยากาศดีเลยพี่น้องเนี่ย ได้ยินเสียงน้ำตกแบบแจ๊ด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  นั่นน่ะ ค่ำมานะ สิมานั่งเล่นฝั่งนี้เลยจนค่ำ บางทีก็เอาโต๊ะมาตั้ง แล้วก็กินข้าว แล้วก็นั่งเปิดเพลงชิลๆฟัง ตอนน้ำตกนี่มันประมาณ 4 โมง 4 โมงแลงมันก็สิเซาตก เพราะว่าเฮาใส่น้ำโซลาร์เซลล์เด้ ใส่น้ำโซลาร์เซลล์ แต่ดีกับสระน้ำเฮามีน้ำหมุนเวียนตลอดเด้ มีน้ำหมุนเวียนตลอด มันเฮ็ดให้ปลาไข่เด้พี่น้อง มันเป็นน้ำใหม่เนาะ น้ำใหม่ลงไปปลามันก็สิไข่ ปลาก็สิหลาย น้ำบ่ขาด เพราะมีน้ำโซลาร์เซลล์ คันบ่มีน้ำโซลาร์เซลล์ก็หดผักนั่นบ่พอเด้ พอแล้วยามแล้งมานะ พอยามแล้งมาน้ำมันก็สิแห้งลง แห้งลง ตกแล้งมาคัก แล้งมาคักอีหลี รอต่อให้มีน้ำโซลาร์เซลล์ลงก็ซ่างเด้อ น้ำก็บ่ล้น เพราะว่าเฮาหดผักหลายเด้ ตอนเช้าตื่นมาว่ากำลังหดผัก กำลังหดไอ้ไทรเกาหลีข้างหน้าได้ หดผัด กำลังหดไทรเกาหลีข้างหน้า เพิ่นว่าฝนมา แล้วก็เซา แล้วก็รอบเที่ยงก็มาอีกรอบหนึ่ง แล้วก็เซา บ่ได้เกี่ยวข้าวดอก บ่ได้เกี่ยวข้าว ถืกน้ำกะ ยามแลงมา มานั่งฝั่งนี่มันสิได้วิวเด้พี่น้อง ฝนแบบว่า ช่วงไอ้ลมหนาวนี่แฮ่งก็ได้วิวคัก ลมพัดปุ๊บปุ๊บปุ๊บ เย็นแบบ นอนเล่น เอาเปลมาผูก เพราะว่าจะมีบ่อนนอน ผูกเปล ผูกเปลใส่ คันนอนกับพื้นพัด เดี๋ยวนี้น่ะบ่กล้า บ่กล้านอนกับพื้น เพราะมื้อนั้นงูเห่าเข้ามาเลยบ่กล้าเลย มันก็เข้ามา จะมันเข้ายามใด มันเข้ามันอยู่ในสาด เอาเปลมาผูก โอเคพี่น้อง ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้อง บ่มีหยังให้พี่น้องเบิ่งดอกพี่น้อง อยู่จั่งซี้แหละ ผู้เดียว อำมาลาชวนไอ้แต่งฮาโลวีนอยู่ รถกะเพ รถจักรก็ขี่ได้แต่ในบ้าน เพราะว่าพวกโช้คมันยังมันหักหมดเลยเด้ โช้คมันแตกเด้ เอาบ่ทันได้เปลี่ยนพู้นแหละ ซ่อมเปลี่ยนโช้คเปลี่ยนหยังแล้วพู้นแหละ ว่าสิซ่อมรถจักรเที่ยวไปหาถ่ายคลิปกับหมู่อยู่ รถจักรครับ รถจักรกะเพ รถใหญ่กะเพ รถใหญ่กะตีนเบิดแล้ว แล้วแต่นั่งซิวๆ ก็กอกแกกๆ ได้แหละพี่น้อง ยามบ่มีเงินเฮาก็อยู่ให้เป็น ไปก็ออกแต่เฮือนก็เบิดค่าใช้จ่ายหลายคือเก่าพี่น้องเอ้ย ค่านั่นค่านี่ค่าน้ำมัน อยู่เฮือนบ่ไคแน่ บ่มีค่าใช้จ่าย อยู่ก็แกกๆ พอแต่ค่าบัตร ค่าบัตรกล้อง ค่าบัตรหยังหลายอย่าง ค่าไฟ ค่าน้ำ ต้นไม้นี่ใหญ่ไวอีหลี ใหญ่เลยเด้อ แป๊บเดียวเด้อพี่น้อง ปลูกปีที่แล้วยังต้นน้อยๆ หนึ่งใหญ่เลย Dialing timeout. Please confirm the status of the SIM card. เงินเบิด ดารินคลายหนาว โอเคพี่น้องครับ ฝากบรรยากาศส่ำนี้แหละพี่น้อง ขอให้ทุกคนถูกหวยรวยเบอร์เด้อ วันนี้มื้อหวยออกปะวะ บ่ได้ฮู้อีก วันที่ 1 เลยเนาะ โอเคค่ะพี่น้อง สวัสดีจ้า เฮงๆ นะคะ เขาบอก